మట్టి తోలుతా కానీ దేవుడు మట్టి తోలాలా. ఏమన్నా జ్వరాలు ఏమైనా వస్తున్నాయా? చూస్తారా వచ్చి మెడికల్ రమ్మని చెప్పి డొంగు రస్తానే పూర్వం దేవుడు తిరిగే రస్తా అది అంత పసుపు క్లోజ్ అయిపోయింది. దాన్ని ఓకే చేసి రైలు కట్ట రోడ్డు వరకు ఇంకా మనం ఒక హైట్ లెవెల్లో మెటల్ రోడ్డు మొత్తం మనం దానికి మొత్తం రోడ్ అంతా ఇప్పుడు మీరు చూసిన ఈ వీడియో మీకు నిజమనిపిస్తే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని నిజాలను తెలుసుకోవడం కోసం మా నిజం ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.